겨울을 따뜻하게 보낼 준비. 어디서부터 시작될까요? 바로 이곳 청정자연에서 얻은 최상급 원목에서부터입니다. 보기만 해도 든든한 참나무 원목을 이렇게 가득 싣고 돌아옵니다. 하나하나 정성을 다해 작업합니다. 이렇게 톱밥이 날리는 과정은 필수죠. 균일한 크기로 자른 장작은 화력과 지속성을 결정하는 중요한 단계입니다. 절단된 통나무들은 다음 과정을 기다립니다. 강력한 유압 도끼를 사용해 단단한 참나무를 쪼개기 시작합니다. 보세요, 막힘없이 시원하게 쪼개지죠? 이것이 바로 잘 건조된 장작의 증거입니다. 쪼갠 장작은 사용하기 편하도록 쌓아둡니다. 올겨울을 책임질 든든한 장작들, 최상의 품질을 자부합니다. 이제 차곡차곡 쌓아 건조시킵니다. 시간과 정성이 더해져 명품 장작이 됩니다. 깐깐한 양 감독관님도 인정한 품질. 이제 이 명품 장작으로 난로에 불을 피워볼까요? 훈훈합니다. 이 좋은 불에 군고구마가 빠질 수 없죠. 올겨울 명품 장작으로 낭만을 지금 바로 문의하세요.